ভাই কি বললি পার্সেলে কি বললি ভাই? কটা? তিনটে। এক মিনিট দিয়ে দিচ্ছি। কতক্ষণ লাগবে? শুকনো দেবো না, ঠিক আছে? শুকনো দেবো না? সারা দে এদিকে। আমরা এগো সারা। চিকেন কোথায় খাবারে? এইদিকে ছাড়ো। ও অনেক না না তুমি অনেক আগে আছো। লেগ দেবো লেগ দেবো। ওই যে आप बोल ले हाँ अब सारी अंडा अंडा ঠিক আছে চল भाई क्या है भाई तीन टका का भाई जे भाई रहते अंडा दी अंडा क्या देंगे भाई कितने वो चिकन कहाँ था रे भाई बहुत दिन बाद हाँ और खबर है अंडा अंडा भाई बच्चा का जान ले रहा भाई बच्चा भी मेरा जान ले लेता पता है खोला कहाँ गया अंडा আমি আবার রানু দিয়ে হয়ে যাব না তো ওখানে যা আছে তাও কষ্ট করে যাও যা হওয়ার अरे भाई वीडियो मत कर माल काटा तुम्हें समझ में आ रहा है आगे बढ़ जाइए भैया डाला गिर जाएगा
80 টাকা। হ্যাঁ হ্যাঁ 50 টাকা দাও না, হয়েছে তো অনেক, 50 টাকা দাও। ঠিক আছে। ডিম বললে দেবো দাদা। চিকেন বিরিয়ানি কত করে দাদা? চিকেন 80 টাকা। রোজই বসেন? হ্যাঁ রোজই বসেন এখানে? রোজ কটা থেকে কটা পর্যন্ত থাকেন? 11টা থেকে আলু মারে ওখানে 5:30 6টা। কোনোদিন বন্ধ থাকে না রোজই খোলা? খালি রবিবার বন্ধ। আচ্ছা। এই জায়গার লোকেশন কি আছে যদি আসতে চাই লোক? মানে দাদা এই জায়গায় লোক আসতে চাইলে লোকেশন কি আছে? ডিম বললে ক্যানিং স্ট্রিট। আচ্ছা লঙ্কা হ্যাঁ